คะจากกรุงเทพครับสังกัดทีมเวโรเช่ครับการวิ่งลงทะเลไปที่เกาะพิทักษ์เนี่ยมันเป็นความพิเศษของงานนี้โดยเฉพาะครับที่นี่เนี่ยต้อนรับดีมากไม่ว่าจะเป็นอาหารแล้วก็ที่เราไปที่เกาะพิทักษ์การต้อนรับอะไรดีประทับใจในเรื่องของการต้อนรับในวันที่ก่อนแข่งก็อย่างเช่นวันนี้นะฮะที่จะมีอาหารคอยดูแลนักกีฬาแล้วก็จัดพื้นที่คือส่วนใหญ่ของผมจะชอบที่จะกางเต็นท์กันนะฮะBut she's sitting on my lap. Oh, the way that you pop, girl, makes me go crazy. Show me what you got, girl. You can be my new thing. Oh, the way that you move makes me go crazy. Pick it up now, drop, girl. You can be my new thing. Plus you, bingo, you ain't nothing but a flirt. The way you bouncing in that shirt, it's amazing how you drop it, pick it up and still make it work. Oh, your body lethal, I might LA freak you. God damn that booty fat, sitting high up on your back, do they feed you? Clap, make it clap. Lights on, lights off, make it clap. Yeah, make it clap. My name ain't Apple, but they call me the Mac. Oh, the way that you pop, girl, makes me go crazy. Show me what you got, girl. You can be my new thing. Oh, the way that you move makes me go crazy. Pick it up now, drop, girl. You can be my new thing. Hey, babe, I know we're hard to make, and I like that. You're playing hard to get, and you're the type that makes me wanna do things, and that's why I'm trying to make you my new thing. Hey, babe, I know we're hard to make, and I like that. You're playing hard to get, and you're the type that makes me wanna do things, and that's why I'm trying to make you my new thing. Party people!
Santa, but she's sitting on my lap. Oh, the way that you pop, girl, makes me go crazy. Show me what you got, girl. You can be my new thing. The way that you move makes me go crazy. Pick it up now, drop, girl. You can be my new thing. วิ่งแหวกทะเลสู่เกาะพิทักษ์นะคะสำหรับวันนี้ดิฉันนอกจากจะเป็นพิธีกรแล้วเนี่ยก็ยังมาวิ่งแข่งกับเขาด้วยนะคะได้เหรียญรางวัลมา1เหรียญค่ะสำหรับท่านผู้ชมท่านไหนนะคะที่สนใจที่จะมาวิ่งออกกำลังกายหรือว่าเข้าร่วมแข่งขันในพศ59หรือว่าปีหน้านี้นะคะก็สามารถมาร่วมสนุกกันได้ค่ะไม่ว่าจะเป็นคนในพื้นที่หรือเป็นคนต่างจังหวัดก็สามารถมาร่วมสนุกกันได้นะคะสำหรับวันนี้สวัสดีค่ะช่วยมาหวนรำลึกถึงวันเวลาเก่าๆหลังสวนบ้านเราไม่เคยเงียบเหงาสุขสันต์บันเทิงรื่นเริงหรือไทยพื้นดินชุ่มช่ำเขียวขจีสวนผลไม้ยอดของดีเมืองใต้เหลือกินมีหลากหลายเก็บเกี่ยวไปขายชาวสวนทั่วไปสุขใจรื่นรมเมื่อถึงวันแห่พระแห่งเมืองผู้คนล้นเหลือตลอดใต้เหนือร่วมกันมาชมเป็นประเพณีก่อนการนานนมทรงเป็นบุญเก่าแก่ชาวหลังสวนพระปารมาภิไธยรอห้าทรงไว้คุณค่านับไปไม่ถ้วนแข่งเรือขึ้นโขงจิงทงเย้ายวนโอวาหลังสวนหวนรำลึกไปหัวใจเป็นสุขเอ่ย